మహిమ గడియలు అను మా ఆధ్యాత్మిక కార్యక్రమమునకు మిమ్మల్ని ప్రేమతో ఆహ్వానిస్తున్నాము. ఈ కార్యక్రమం ద్వారా మీ జీవితములలో రక్షణ, స్వస్థత, విడుదల పొందుతున్నారని విని మీతో కలిసి ఆనందిస్తున్నాము. ఈరోజు వర్తమానం వినుటకు ముందు మీ పరిశుద్ధ బైబిల్ గ్రంథం చేతితో ఎత్తి పట్టుకొని ఈ విశ్వాస ప్రకటన నాతో చెప్పండి. ఇది నా పరిశుద్ధ గ్రంథం, రెండంచుల ఖడ్గం, అపరంజి కంటే అమూల్యమైనది, విస్తారమైన మేలిమి బంగారు కంటే విలువైనది, తేనె కంటెను జుంటె తేనె దారుల కంటెను మధురమైనది, నా జీవిత నావకు దారి చూపే చుక్కాని, నా త్రోవకు వెలుగునిచ్చే దీపము. ఈరోజు నీ వాక్యమును వినుచుండగా వినగల చెవి, గ్రహించగల మనస్సు నాకు దయచేయము. ఈ వాక్యము ద్వారా స్వస్థత, రక్షణ, విడుదల, అభివృద్ధి, ఆశీర్వాదము కలుగునని నమ్ముచున్నాను. ఆమెన్. దయచేసి మన పరిశుద్ధ బైబిల్ గ్రంథములను ఇంకో మాట చదువుకుందామా? కొలస్సీయులకు రాసిన పత్రిక 3వ అధ్యాయము 19వ వచనం కూడా చూడండి. భర్తలారా మీ భార్యలను ప్రేమించుడి, వారిని నిష్ఠూర పెట్టకుడి. ఆ మాట ఎప్పుడు నేను నిష్ఠూర పెట్టడం అనే మాట లేదు. దాన్ని ఏమంటే నెంబర్ 1, వాట్ ఈస్ ద రూట్ ఆఫ్ bitterness? The seed of bitterness is hurt. Number 2, what is the soil? The soil is the heart that harbors hostility. ఇక్కడ చూస్తే గనక మొదట గాయము ద్వారా మన జీవితాల్లోకి ద్వేషం వస్తుంది, చేదు వస్తుంది. ఆ రెండోది చూసారా, ఆ విత్తనాన్ని ఎక్కడ పెడతాను చెప్పండి. మనం అది ఒక విత్తనాన్ని భూమిలో పెట్టాలి. ఆ భూమిలో పెడితే కానీ విత్తనం అది ఫలిస్తుంది. కాబట్టి మన జీవితాల్లో గాయం కలిగినప్పుడు ఆ గాయాన్ని ఏం చేస్తా చెప్పండి? వి ఫీడ్ ద వూండ్. అంటే ఆ యొక్క గాయానికి, ఆ యొక్క నష్టానికి ఏం చేస్తాం చెప్పండి సార్? పాలు పోసి పోషిస్తాం. పాలు పోసి ఏం చేస్తాం చెప్పండి? దాన్ని పోషిస్తాము. వి ఫీడ్ అవర్ హర్ట్, వి ఫీడ్ అవర్ వూండ్. చివరికి ఏం చేస్తాం చెప్పండి? ఎప్పుడైతే దాన్ని వాట్ ఎవర్ యూ ఫీడ్ ఇట్ గ్రోస్. దేన్నైతే నువ్వు పోషిస్తున్నావో, పెంచుతున్నావో అది పెరుగుతుంది. కాబట్టి మీలో ఎంతమంది గాయాలను పోషిస్తున్నారు? హౌ మెనీ ఆఫ్ యు ఆర్ ఫీడింగ్ ద వూండ్స్? హౌ మెనీ ఆఫ్ యు ఆర్ ఫీడింగ్ ద ఇంజరీస్? హౌ మెనీ ఆఫ్ యు ఆర్ ఫీడింగ్ ద హర్ట్స్? ఎంతమంది గాయాలని పెట్టి పోషిస్తున్నారు? వాట్ ఎవర్ యు ఫీడ్ ఇట్ గ్రోస్. అందుకని ఏమంటారు, ఒక భక్తుడు అంటాడు, ఫీడ్ యువర్ ఫెయిత్, స్టార్వ్ యువర్ డౌట్స్. అంటే నీ విశ్వాసానికి మేత పెట్టండి, కానీ నీకున్న సమస్యలకి, వాటికి, లేకపోతే సందేహాలకి, నష్టాలకి, కష్టాలకి మేత పెట్టి వాటిని పోషించబాకండి. అట్లా పోషిస్తే మన జీవితంలోనికి అవిశ్వాసం వస్తుంది, అసమాధానం మన జీవితంలోనికి వస్తుందిగా. అలాగే మరి అహీతోఫెలు నమ్మకమైన వాడు. దావీదు నమ్మకమైన వారిని క్యాబినెట్ మినిస్టర్గా పెట్టుకుంటాను, నమ్మకమైన వారిని సంఘంలో ఎల్డర్స్గా పెట్టుకుంటాం, నమ్మకమైన వారిని మంచి ప్రమోషన్ ఇస్తాంగా. అహీతోఫెలు పెట్టుకున్నాడు. మరి అహీతోఫెలు అసలు ఎవరు? మరి దీని గురించి మనం 2వ సమూయేలు గ్రంథం 11వ అధ్యాయం చూస్తే గనక చదువు 1వ వచనం కానించి ఒకసారి. వసంతకాలమున రాజులు యుద్ధమునకు బయలుదేరు సమయమున దావీదు యోవాబును అతని వారిని ఇశ్రాయేలీయులనందరినీ పంపగా వారు అమ్మోనీయులను సంహరించి రబ్బా పట్టణమును ముట్టడి వేసిరి. అయితే దావీదు యెరూషలేమునందు నిలిచెను. అక్కడ చూస్తే దావీదు ఏం చేస్తున్నాడు? ఎప్పుడు చూసినా దావీదు యుద్ధానికి వెళ్ళినప్పుడు ప్రజలు యుద్ధంలో విజయాన్ని సంపాదించారు. కానీ 11వ అధ్యాయం చూస్తే దావీదు దిక్కులు చూస్తున్నాడు. ఏం చేస్తున్నాడు దావీదు చెప్పండి? యుద్ధానికి వెళ్ళవలసిన మనిషి బాధ్యతలు దేవుడు ఇచ్చాడు. ఆ బాధ్యత ప్రకారం అమ్మోనీయుల మీద పోరాడాలి, యుద్ధంలో గెలవాలి. కానీ దావీదు ఉద్దేశపూర్వక ఇంటికాడ ఉండిపోయాడు. ఆ ఇంటికాడ ఉండ సమయంలో మేడ మీదకి వెళ్ళాడు. ఆ మేడ మీదకి వెళ్ళి ఏం చేస్తే చెప్పండి? చూడరాని దృశ్యాన్ని చూశాడు. ఒక నగ్న స్త్రీని చూశాడు. ఆ చూస్తూ మాత్రమే కాదు, కానీ తన భార్య కాకపోయినప్పుడు కూడా వేరే వాళ్ళ భార్యను ఇంటికి తీసుకువచ్చాడు. దావీదుకి అప్పటికే చూస్తే కనుక కొందరు భార్యలు ఉన్నారు. పాపం చేసే వాళ్ళకి ఒక భార్యతో తృప్తి ఉండదు, 2 భార్యలతో తృప్తి ఉండదు, 3 భార్యతో. దావీదు ఏం చేస్తాడు చెప్పండి? ఇక్కడ ఒకళ్ళు కాదు, 2 కాదు, 3 కాదు, 5గురు ఉన్నప్పుడు కూడా దావీదు ఏం చేస్తాడు? మరొకరిది కావాలని ఏం చేస్తాడు చెప్పండి? ఆ యొక్క మేడ మీదకి ఎక్కాడు. ఆ యొక్క ఒక స్త్రీని చూశాడు. ఆ చూస్తూ మాత్రమే కాదు, కానీ ఆ స్త్రీని ఇంటికి తెమ్మని పంపించాడు. ఆ స్త్రీని ఇంటికి తీసుకొచ్చారు. ఆ తీసుకొచ్చిన పిమ్మట దావీదు పాపం చేశాడు. ఆ పాపం చేసిన పిమ్మట ఆ స్త్రీ గర్భవతి అయిందండి. ఆ గర్భవతి అయినాక ఏం చేశాడంటే చేసిన పాపాన్ని కప్పుపుచ్చుకోవడానికి
ఆ యొక్క స్త్రీ యొక్క భర్త యుద్ధంలో పోరాడుతున్నాడుగా, ఆ భర్త కోసం వార్త పంపించి తీసుకొచ్చి ఎవరైనా తెలుసా, నీ ఇంటికి వెళ్ళవయ్యా, నీ భార్యతో సమయం గడుపు, అప్పుడు నీ భార్య గర్భవతి అవుతుందని ఏం చేశాడు, ఆ చేసిన పాపాన్ని దాచుకోవడానికి దావీదు మరొక పాపం చేశాడు. ఆ స్త్రీ ఎవరు చెప్పండి, వేరే ఆయన భార్య. దేవుడు నీ కోసం భార్యని ఇచ్చాడు, నీ కోసం కుటుంబాన్ని ఇచ్చాడు, దేవుడు నీ కోసం బిడ్డలు ఇచ్చాడు, నీ కాని దాన్ని ముట్టుకోబాకు. అందుకని చెప్పండి, నీ పొరుగువాని దేనిని కూడా ఆశించకూడదు అన్నాడు. కాబట్టి ఎందుకు కుటుంబాలు విఫలమైపోతాయింది, ప్రేమ విఫలమైపోతాయింది? ఎందుకంటే ఎవరినైతే దేవుడు ఏర్పరిచారో ఆ ఏర్పరిచిన వారిని తృణీకరించి, ఏమంటారు ఒక సామెత ఉందిగా, గ్రాస్ ఈజ్ గ్రీనర్ ది అదర్ సైడ్, అంటే పచ్చగడ్డి మనకంటే కంచె అవతల పచ్చగడ్డి ఎట్టుండని చెప్పండి. కంచె అవతల వాళ్ళు అందంగా కనపడతారు, కంచె అవతల వాళ్ళు అంటే చెప్పండి. కానీ మనకేం చేస్తారు, కంచె అవతల ఎవరు? దేవుడు ఒక స్త్రీని ఏర్పాటు చేశాడుగా. మరొక దాని వైపు మనం చూస్తాము, అది వ్యభిచారం. దావీదు ఏం చేస్తున్నాడే, ఇప్పుడు ఏం చేస్తాడు, వ్యభిచారం చేశాడు. ఆ వ్యభిచారాన్ని కప్పిపుచ్చుకోవడానికి ఇప్పుడు నరహత్య చేశాడు. ఆ నరహత్య చేసి ఏం చేశాడు చెప్పండి, ఆ యొక్క యూరియాని కూడా, మరి నరహత్యకు ముందు చూస్తే కనుక ఆ యూరియా ఏమన్నాడు, నేను ఇంటికి వెళ్ళను, మా ప్రజలంతా యుద్ధం చేస్తుంటే నేను ఎట్లా సౌఖ్యాన్ని అనుభవిస్తాను అని ఊరియా అన్నాడుగా. అటు వెంబడి చూస్తే కనుక ఊరియా ఏం చేశాడు, చివరికి నేను వెళ్ళను, నా భార్యతో సమయం గడపనంటే చివరికి రాజుగారు ఆ ఊరియాతో తనకు డెత్ వారెంట్, అంటే తన మరణ శిక్షను అమలుపరచడానికి, ఆ ఊరియా తన శిక్షను తానే అనుభవించడానికి ఆ ఊరియాతో డెత్ లెటర్ ఒకటి పంపించారండి. ఇదంతా ఎందుకు చెబుతున్నానంటే చరిత్ర చాలా ప్రాముఖ్యమైనది కాబట్టి. ఇప్పుడు చూస్తే వాస్తవం చెప్పాలంటే కనుక చివరికి ఊరియా ఏమైపోయాడు చెప్పండి, యుద్ధములో చంపివేయబడ్డాడండి. ఆ యుద్ధములో చంపివేయబడ్డాడు ఎవరు తెలుసా, అహీతోఫేలుకు చెందినవాడు. రెండమ్మ ఒకసారి దాంట్లో 11వ అధ్యాయంలో 2వ వచనం ఒకసారి. ఒకానొక దినమున ప్రొద్దుగొంకు వేళ దావీదు పడక మీద నుండి లేచి రాజనగరి మిద్ది మీద నడుచుచు పైనుండి చూచుచుండగా స్నానము చేయి ఒక స్త్రీ కనబడెను. ఆమె బహు సౌందర్యవతి అయి ఉండుట చూచి దావీదు దాని సమాచారము తెలుసుకొనుటకై ఒక దూతను పంపెను. అతడు వచ్చి ఆమె ఏలియాము కుమార్తెయు హిత్తీయుడగు ఊరియాకు భార్య. ఎవరు కుమార్తెమ్మా, ఎవరు కుమార్తె? ఏలియాకు కుమార్తె. ఎందుకు తెలుసా? అప్పుడు ఏలియా ఎవరో తెలుసా, అహీతోఫేలు యొక్క కుమారుడు. ఏలియా ఎవరో చెప్పండి, మనవరాల యొక్క భర్తనే దావీదు చంపాడు. కాబట్టి ఆ కారణంగా అహీతోఫేలు చూసారా, కొన్ని సంవత్సరాలంటే అహీతోఫేలు ఆగ్రహంతో నిండి ఉన్నాడు. అహీతోఫేలు చూస్తే కనుక కోపంతో ఉన్నాడు. ఎందుకంటే దావీదు ఏం చేశాడు, కొన్ని సంవత్సరాల క్రితం అహీతోఫేలు యొక్క మనవరాల్ని వ్యభిచారం చేసి ఏం చేశాడు, చంపాడు. కాబట్టి అర్థమైందా? ఎప్పుడో ఎన్నో సంవత్సరాల క్రితం చూస్తే అహీతోఫేలు జీవితంలో గాయం కలిగిందండి. ఆ గాయము కలిగినప్పుడు చూసారా, ఆ బిట్టర్నెస్ ఆ ద్వేషానికి దారితీసింది. ఆ ద్వేషం కారణంగా ఏం చేస్తాడు చెప్పండి, ఇప్పుడు దావీదు మీద తిరుగుబాటు చేస్తున్నాడు. ఎందుకంటే దావీదు మీద తిరుగుబాటు చేస్తున్నాడు. ఇప్పుడు ఆ దావీదు కుమారుడు అబ్షాలోము చూస్తే కనుక ఏం చేశాడు చెప్పండి, తండ్రి మీద తిరుగుబాటు చేసినప్పుడు ఎప్పుడైతే చూసారా కోపాన్ని జయించకపోతే గనక అది కొన్నిసార్లు కోపం అనే క్రోధానికి దారితీస్తుంది. ఆ క్రోధం కొన్నిసార్లు ఆగ్రహానికి దారితీస్తుంది. కాబట్టి ఇప్పుడు ఏం చేస్తున్నారు చెప్పండి, ఎన్నో సంవత్సరాలు జరిగిన సంఘటన ఇప్పుడు అహీతోఫేలు క్షమించకుండా అవకాశం కోసం కనిపెట్టుకున్నాడు, ప్రతీకార చర్య కోసం కనిపెట్టుకున్నాడు. ఆ సమయం రాగానే ఇప్పుడు ప్రతీకారం చేస్తున్నాడు. ఏమని ప్రతీకారం? దావీదుకు వ్యతిరేకంగా పోరాడుతున్నాడు. ఎట్లయినా సరే దావీదును చంపేయాలి, కక్ష సాధింపు స్వభావాన్ని ఇప్పుడు అహీతోఫేలు కలిగి ఉన్నాడు. కాబట్టి మొదలు అనుకున్నాగా ద రూట్ ఆఫ్ బిటర్నెస్ ఈజ్ హర్ట్. ఆ యొక్క మన ద్వేషం అనేది మన జీవితాలకు ఎట్లా వస్తుంది, గాయం ద్వారా మనకు వస్తుంది. రెండోది చూస్తే కనుక ద రూట్ ఆఫ్ ద సాయిల్ ఈజ్ ద హార్ట్ దట్ హార్బర్స్ హాస్టిలిటీ. గాయము కలిగినప్పుడు దాన్ని పెంచుతాము, పోషిస్తాము. చాలామంది ఈ రోజుల్లో చూస్తే కనుక గాయపడిన వారు ఏం చేస్తున్నారంటే మరి వాళ్ళ గాయాన్ని వాళ్ళు ఏం చేస్తారు, పెంచి పోషిస్తున్నారు. అహీతోఫేలు కూడా చూస్తే కనుక ఆ జరిగిన సంవాదాన్ని మర్చిపోలేదు, కానీ కక్షగట్టాడు. చివరికి చూసారా దావీదుతో సమాధాన పడలేదు, అసమాధానము కలిగి ఉన్నాడు, క్షమించలేని మనస్సు. చాలాసార్లు మనం కూడా చిన్నప్పుడు సంగతులు జ్ఞాపకం చేసుకుంటాం. అందుకని ఏమంటారంటే కొన్నిసార్లు బెటర్ పీపుల్ ఆర్ ఎమోషనల్ ఆర్కియాలజిస్ట్ అంటారు. అంటే ఆ యొక్క ద్వేషం కలిగిన వాళ్ళు, పగ్గలిగిన వాళ్ళు ఏం చేస్తారంటే వాళ్ళు మరి ఎంతసేపు వాళ్ళు భావోద్రేకాలు తవ్వుతూ ఉంటారు. 15 సంవత్సరాలు జరిగింది, 15 సంవత్సరాల క్రితం ఇచ్చిన డబ్బులు నాకు తిరిగి ఇవ్వలేదు కాబట్టి
ఏం చెప్పండి, వాళ్ళ మీద పగ. లేకపోతే చిన్నప్పుడు మా నాన్నగారు నాకేంటంటే అందరికీ 10 సెంట్లు స్థలం రాసిచ్చాడు, నాకు 5 సెంట్లు ఇచ్చేపాటికి ఎప్పుడో చిన్నప్పటి నుంచి ఏం చేస్తాం చెప్పండి, నా తండ్రి మీద కక్ష పెట్టుకుంటాము, నా తండ్రి మీద ఏం చేస్తాం ద్వేషం పెట్టుకుంటాము, నా తండ్రి మీద వైరం పెట్టుకుంటే కానీ ఎప్పుడో ఏదో జరిగిన దాన్ని కనుక మనం దానికి డీల్ చేయకపోతే కనుక అది చివరికి గాయం అవుతుందండి. ఆ గాయాన్ని కనుక మనం పెట్టి పోషించకూడదు. అది నెంబర్ 1 చూస్తే కనుక ద రూట్ ఆఫ్ బిటర్నెస్ ఇస్ హర్ట్. రెండోది చూస్తే కనుక ద సాయిల్ ఆఫ్ ద హార్ట్ ఈజ్ హార్బర్స్ హాస్టిలిటీ. మూడవది ఏమిటంటే ద డెవస్టేషన్ ఆఫ్ బిటర్నెస్, అంటే ఈ చేదు ద్వారా ఏ నాశనము జరుగుతుందో చూడండి ఒకసారి. అది హెబ్రీయుల రాసిన పత్రిక 12వ అధ్యాయము 15వ వచనం. మీలో ఎవడైనను దేవుని కృపను పొందకుండా తప్పిపోవునేమో అనియు. దేవుని కృపను పొందకుండా ఎవరి జీవితాలైతే చేదు స్వభావం ఉంటుందో వాళ్ళ జీవితాల్లో దేవుని కృపను వాళ్ళు అనుభవించడం లేదు. దేవుని కృప అయోగ్యులైన మనల్ని యోగ్యులుగా చేసింది, అనర్హులైన మనల్ని అర్హులుగా చేసిన ఆ దేవుని కృప, ఆ కృపను ఏం చేస్తున్నది వ్యర్థము చేస్తున్నాము. ఆ కృపను ఏం చేస్తున్నాం మనం తృణీకరిస్తున్నాము. ఏదైనా చేదు వేరు మొలిసి ఉంటే అని ఏమంటాడు, అది అనేకలను కలవరపరుస్తుంది అంటున్నాడు. కలవరపరుస్తూ మాత్రమే కాదు కానీ అనేకులను అపవిత్రులుగా చేయనంటున్నాడు. శత్రుత్వం ద్వారా, ద్వేషము ద్వారా కుటుంబాల్లో కలవరాన్ని మనం సృష్టిస్తున్నామండి. ఎక్కడైతే కుటుంబాల్లో చూసారా కలవరం ఉంటుందో తెలుసా, ఆ కుటుంబాల్లో కలవరానికి కారణం ద్వేషం, క్షమించలేని మనసు. ఎప్పుడో కొన్ని సంవత్సరాల క్రితం జరిగిన దాన్ని మనకు క్షమించకుండా దాన్ని గుర్తు చేసుకుంటున్నామండి. ఇంకో మాట ఏమంటాడండి ఇక్కడ, రిమెంబర్ ద రూట్ ఈజ్ అండర్ గ్రౌండ్. వేరు ఎక్కడ ఉంటుంది? చెట్లు వేరు కనపడితే చెట్టు ఉంటుందా? పడిపోతుంది అది. కాబట్టి అర్థమైందా, ఈ ద్వేషం అనేటువంటి వేరు అండర్ గ్రౌండ్లో ఉంటుందంట. చూస్తానికి ధీటుగా కనపడుతున్నావు, అండర్ గ్రౌండ్లో నీ చేదు కనపడుతుంది. అక్కడ అండర్ గ్రౌండ్లో దాచి ఉంది. ఎక్కడ చేదు ఎక్కడ దాగి ఉంది చెప్పండి? అండర్ గ్రౌండ్. వేళ్ళు కనపడవు. చాలా మంది చూస్తే ఎంతో సంతోషం కనపడుతున్నారు, కానీ హృదయంలో చూస్తే కనుక కలవరం, హృదయంలో చూస్తే కనుక ద్వేషం, హృదయంలో చూస్తే కనుక పోరాటం. అందుకనే ఫ్రూట్స్ అనేవి హిడెన్ కానీ ఫ్రూట్ కెన్ బి సీన్. కాబట్టి వేళ్ళు మాత్రము దాగి ఉంటాయి కానీ దాని ఫలాలు మాత్రము దాయలేవు. చేదు జీవితం యొక్క ఫలాలు మాత్రం మనం దాయలేము. రిమెంబర్ ద రూట్ ఈజ్ అండర్ గ్రౌండ్. చాలాసార్లు దాచేయాలని చూస్తాము, శత్రుత్వాన్ని కప్పుకోవాలని చూస్తాము, పగను కప్పుకోవాలని చూస్తాం, కానీ మనుషులు చూసారు మోసపట్టవచ్చు, కానీ దేవుణ్ణి మాత్రం మనం మోసపెట్టలేము. కాబట్టి పరిశుద్ధాత్మ దేవుడు నువ్వు ఎటువంటి వేళ్ళు కలిగి ఉన్నావో ఆయన యొక్క జీవితాన్ని దాగి ఉన్న మరుగైన నీ జీవితాన్ని పరీక్షిస్తున్నాడు ఆయన. లుక్ ఎట్ యువర్ రూట్స్, లుక్ ఎట్ నీ యొక్క వేళ్ళంక చూడు. లుక్ ఎట్ ఇఫ్ యూ హ్యావ్ ఎనీ బెటర్ రూట్స్. చాలా మంది చూసారు ఈ యొక్క ద్వేషపూరిత మనసు గల వాళ్ళు త్వరగా వాళ్ళు గాయపడిపోతారండి. వాళ్ళకి ముక్కు మీద కోపం ఉందంట. ఆ ద్వేషపూరితమైన చేదు స్వభావం గల వాళ్ళు కృతజ్ఞత లేని వ్యక్తులంట. వాళ్ళు ఈ యొక్క ద్వేషపూరితమైన మనసు గల వాళ్ళు చూసారా, ప్రతి దానికి వాళ్ళు అభ్యంతర పడతారు, ప్రతి దానికి సణుగుతూ ఉంటారు, ప్రతి దానికి గొడుగుతూ ఉంటారు. ఎవరైతే జీవితాల్లో చూసారా ద్వేషం అనేది పగ అనేది యాసిడ్ లాంటిది, కాబట్టి అది పాత్రను నాశనం చేయదు. కాబట్టి ద్వేషం, పగ నిన్ను శారీరకంగా నాశనం చేస్తుంది. ఆ ద్వేషము ద్వారా, పగ ద్వారా, వైరము ద్వారా, కక్ష ద్వారా సుమారుగా 50 వ్యాధులు ప్రజలకి వస్తాయని చరిత్రలో తేలిందండి. కాబట్టి ఒక మనిషిని ద్వేషించినప్పుడు చూసారా అది మనకే హాని, అది మనకే కీడు. సౌలు చూస్తే గనక దావీదును ద్వేషించాడు. ఎందుకు దావీదును ద్వేషించాడు? దావీదు అని తప్పు చేశాడా? దావీదు ఏం తప్పు చేయలేదు, దోషము చేయలేదు. దావీదు యుద్ధానికి వెళ్ళాడు. యుద్ధానికి వెళ్ళినప్పుడు దేవుడు అఖండమైన విజయాన్ని ఇచ్చాడు. అఖండమైన విజయాన్ని వచ్చినప్పుడు స్త్రీలు ఆ వీధుల్లోకి వచ్చి సౌలు 1000 మందిని చంపాడు, దావీదు 10,000 మంది చంపాడంటే ఈ శరీర సంబంధ రుగ్మతలు గనక మనం జయించపోతే గనక దేవుని యొక్క శక్తి మన జీవితాల్లో పనిచేయదు. దేవుని శక్తి మన జీవితాల్లో పనిచేయదండి. అందుకని ఏమంటాడు అక్కడ దాంట్లో అందరితో సమాధానంగా ఉండండి. ఏమంటాడు? అందరితో ఏమంటాడు ఇక్కడ? సమాధానంతో ఉండాలి. సమాధానంతో అందరితో అంటే ఇంట్లో వాళ్ళతో సమాధానంగా ఉండాలి, ఆఫీసులో వాళ్ళతో సమాధానంగా ఉండాలి. ఇంకెవరు చెప్పండి? అందరితో సమాధానం కూడా పరిశుద్ధత కలిగి ఉండటకు ప్రయత్నించిన. పరిశుద్ధత లేకుండా ఎవడు ప్రభుని చూడలేరు. కాబట్టి ఒకే మనసులో చూసారా ద్వేషము, పరిశుద్ధి ఒకే మనసులో ఉండవండి. అందుకని అపోస్తలులు దాని గురించి మాట్లాడతారండి.
దయచేసి మీ బైబిల్ గ్రంథాలు అందరూ ఎఫెసీయులకు రాసిన పత్రిక 4వ అధ్యాయం 26వ వచనం కాడ చదువుకుందాం. కోపపడుడి గాని పాపము చేయకుడి. కోపపరుడు గాని పాపము చేయకుడి. సూర్యుడు అస్తమించు వరకు మీ కోపము నిలిచి ఉండకూడదు. కోపం అంటే తప్పట్లే ఏమన్నాడు ఇక్కడ, కోపపడద్దంటలా, కోపపడంటున్నాడు కానీ చివరికి అంటే ఆ కోపాన్ని గనక మీరు గనక సూర్యుడు అస్తమించే వరకు ఇంకా కోపంగా ఉంటే గనక అది పాపం అయిపోతుంది అంటున్నాడు. చాలా మంది బైబిల్లో కోపోద్రేకులు ఉన్నారండి. ఆరోగ్యకరమైన కోపం మంచిదే. కొన్నిసార్లు యేసుప్రభు దేవాలయంలోకి వెళ్ళాడు. ఆ దేవాలయం దగ్గర ఎట్లనే ఏం చేశాడు, గొర్రెల్ని చెప్పాడు, కొరడాపిసి కొట్టాడు. అది ఆరోగ్యకరమైన కోపం. ఇక్కడ చెప్పే కోపం అంటే ప్రతి వాళ్ళ మీద అకారణంగా ప్రతి వాళ్ళ మీద కోపం తెచ్చుకోబాకండి, అకారణంగా అసమాధానం కలిగి ఉండబాకండి, అకారణంగా మాటలు పడకబాకండి, అకారణంగా ఎవరితో మీరు పోట్లాట్లు పెట్టుకోవద్దు. కారణం లేకుండా, అపకారం లేకుండా, నేరం జరగకుండా, ప్రమాదం జరగకుండా కోపం తెచ్చుకోబాకండి. ప్రతీకారం తీర్చే దేవుడు కాబట్టి అందుకని ఏమంటాడు, రోమాపత్రిక 12వ అధ్యాయం 17వ వచనం కానీ చూడండి. కీడుకు ప్రతి కీడెవనికి నీ చేయవద్దు. మనుషులందరి దృష్టికి యోగ్యమైన వాటిని గురించి ఆలోచన కలిగి ఉండుడి. శక్యమైతే మీ చేతనైనంత మట్టుకు సమస్త మనుషులతో సమాధానముగా ఉండుడి. ప్రియులారా, మీకు మీరే పగ తీర్చుకొనక దేవుని ఉగ్రతకు చోటీయుడి. ఏమన్నాడు ఇక్కడ, పగ తీర్చుకోవద్దు అంటున్నాడు. అంటే పగ తీర్చుట నా పని. పగ తీర్చుకున్నట్టు ఎవరి పని? నా పని. దేవుడు చూసుకో. రెవెంజ్ అనేది ఆ దేవునికి అప్పచెప్పడు. ఆ మనిషి మీకు గాయం కలుగ చేస్తుండొచ్చు, ఆ మనిషి కీడు చేస్తుండొచ్చు, ఆ మనిషి మీ మీద అబద్ధ సాక్ష్యం పలుకున్నప్పుడు అయినప్పుడు కూడా అపోస్తలుడైన పౌలు చెప్పేవండి, ఆ మనిషి నాకు అప్పచెప్పవయ్యా, నాకు అప్పచెప్తే నా చేతిలో బట్ట ఆ మనిషికి ఎందుకు పనికిరాడు కాబట్టి నాకు అప్పచెప్పు, కానీ ఆ మనిషి మీద నువ్వు ప్రతీకారం తీర్చుకోవద్దు, ఆ మనిషి మీద నువ్వు కోపం పెట్టుకోవద్దు అని ఇక్కడ అంటున్నాడు కదమ్మా. పగ తీర్చుకోనంటే నా పని, నేనే ప్రతిఫలం ఇత్తును అని ప్రభు చెప్పుచున్నాడని అంటున్నాడుగా. ఇంకో మాట కూడా చదువుకుందాం. ఎఫెసీయులకు రాసిన పత్రిక 4వ అధ్యాయము 30-31. దేవుని పరిశుద్ధాత్మను దుఃఖపరచుకుడి. విమోచన దినము వరకు ఆయన యందు మీరు ముద్రింపబడి ఉన్నారు. సమస్తమైన ద్వేషము. ఇక్కడ చూస్తారా ఉన్నాడు, పరిశుద్ధాత్మను మీరు దుఃఖపరచకుడు. ఎక్కడైతే ద్వేషం ఉంటుందో, పగ ఉంటుందో, ఎక్కడైతే వైరం ఉంటుందో అక్కడ దేవుడు దుఃఖపడతాడు. దేవుని కార్యం అనేది అక్కడ జరగదు. అందుకని అపోస్తలుడు పౌలు అంటున్నాడంటే దేని విషయాల్లో మనం చాలా జాగ్రత్తగా ఉండాలని ఒక లిస్ట్, మన కొన్ని కారణాలు అక్కడ మనకి చెబుతాడమ్మా. తర్వాత ఏమంటాడమ్మా, సమస్తమైన ద్వేషము. సమస్తమైన ఇక్కడ ఏమన్నాడు, ఇక్కడ ద్వేషము అంటున్నాడు. ఆ ద్వేషం అనేది చూసారా, అది భావోద్రేకాల గురించి రాయబడిన మాట. ఆ ద్వేషాన్ని అపోస్తలుడైన పౌలు నిషేధించాడు. నిషిద్ధమైనదిగా ద్వేషాన్ని ఎవరిని ద్వేషించకూడదు. కయీను హేబేలును ద్వేషించాడుగా, ఆ దేవుడు దాన్ని లక్ష్య పెట్టాడు. కాబట్టి ఆ ద్వేషపూరితమైన మనసు మన జీవితాల్లో మనకి ఉండకూడదు అంటున్నారు. తర్వాత అమ్మా, ద్వేషం తర్వాత కోపము, క్రోధము. ఏమన్నాడు కదా, క్రోధము అనే దాని మాట అర్థం ఏంటంటే మండిపడే మనస్సు. ద్వేషము మనకి ఆగ్రహానికి నడిపిస్తుందండి, ఆగ్రహం మనకు క్రోధానికి నడిపిస్తుంది. కాబట్టి చూసారా, వాస్తవం చెప్పాలి, క్రోధం అంటే కనుక కొన్ని ఆయిల్ గుట్టలు తీసుకోండి. ఆయిల్ గుట్టలు మీరు తీసుకుని కనుక వాటిని నలిపేసి ఆయిల్ గుట్టలకు నుప్పంటించండి. నుప్పంటిస్తే ఏమవుతుంది, అది దాని అంతా ఏం చేస్తానే లోపల మండుతుందిగా. అపోస్తలుడైన పౌలు మాట్లాడే లోపల మీరు మండొద్దు అంటున్నాడు. ఇక్కడ ఆగ్రహం అనేది చూసారా అంతరంగంలో కలిగే మంట. కాబట్టి అపోస్తలుడైన పౌలు అంటున్నాడంటే ఆగ్రహాన్ని, క్రోధాన్ని మీరు జయించాలి, ఆ ద్వేషాన్ని మీరు జయించాలి. ఇంకో మాట ఏమంటా, కోపం అంటాడుగా. కోపం అంటే కనుక అది బయట కనపరిచేది. ఆగ్రహం అనేది చూసారా లోపల మనకు ఆగ్రహం అనేది లోపల మండుతుంది. లోపల ప్రజల పట్ల ద్వేషం కలిగి ఉంటాము, లోపల ప్రజల పట్ల ఆగ్రహం కలిగి ఉంటాము. కానీ పౌలు అనే మాట ఏంటంటే వీటన్నిటిని మీరు జయించాలి. ఎందుకంటే ఇవన్నీ చూస్తే కనుక స్పిరిచువల్ ఎయిడ్స్ అంటే ఎయిడ్స్ వ్యాధి తెలిసిందే మీ అందరికి అది. కానీ పౌలు ఇట్నే ఉంటాడంటే స్పిరిచువల్ ఎయిడ్స్, ఆత్మ సంబంధమైనటువంటి వ్యాధులు. కాబట్టి ఇంకోటి ఏమంటాడమ్మా, తర్వాత ఏమంటాడు, యాంగర్ కోపం తర్వాత, ఆగ్రహం తర్వాత అల్లరి అంటాడు. క్లామర్ అంటే మనం ఏం చేస్తాం చెప్పండి, కోపం వచ్చి ఏం చేస్తాము, ప్రజల్ని అల్లరి చేస్తాం. కోపం వస్తే ప్రజల్ని ఏం చేస్తాం, అల్లరి చేస్తాం. భార్యను అల్లరి చేస్తాం, బిడ్డలను అల్లరి చేస్తాం, సంఘాన్ని అల్లరి చేస్తాం, అందరినీ అల్లరి చేస్తాం. కాబట్టి పౌలు అనేది ఏంటంటే వీటన్నిటిని మీరు అల్లరి అన్నాడు. తర్వాత ఇంకో మాట అమ్మా, దూషణ అనే మాట. ఎన్నిసార్లు కొంతమంది స్త్రీలు పురుషులు వస్తారుగా, మాట్లాడతాం, కౌన్సిలింగ్ చేస్తూ ఉంటాం. ఇక్కడ కాదు, ముఖ్యంగా అమెరికాలో జరిగింది. అసలు ఈ అమ్మాయిని చేసుకోకుండా బాగుండేది పాస్టర్ గారు, తొందరపడి ప్రేమలో పడి సమస్య తెచ్చుకున్నారండి. ఆమె ఏమంటుంది, పాస్టర్ గారు ఆయన అంటే నాకు ఇష్టం లేదండి,
మా అమ్మ నాన్న బలవంతంగా ఆయనతో పెళ్లి చేశారండి. ఇవి దూషణండి. అక్కడ దూషణ వాడు పౌలు ఏమంటే అక్కడ ఒకరినొకరు దూషించుకోవటం అనేది, ఒకరి మీద అభాండాలు వేసుకోవడం అనేది, ఎప్పుడైతే ఎక్కడైతే కోపం ఉందో క్రోధం ఉందో చూసారా, ఆ మనుషులు ఏం చేస్తారు, అభాండాలు వేసుకుంటారు, ఒకరినొకరు విమర్శించుకుంటారు, ఒకరి మీద ఒకరికి ఆగ్రహం కలిగి ఉంటారు. కాబట్టి అటువంటి స్వభావాన్ని మనం మార్చుకోవాలని పౌలు అక్కడ అంటున్నాడుగా. తర్వాత అమ్మా, సకలమైన దుష్టత్వము మీరు విసర్జించుడి. సకలమైన దుష్టత్వాన్ని మీరు విసర్జించుడు. ఇదంతా చెప్పాలంటే కనుక ఆ యొక్క ద రూట్ ఆఫ్ బిటర్నెస్, ఆ యొక్క ద్వేషం అనే విత్తనం చూసారా, ఆ దాగి ఉంది, ఆ మరిగి ఉంది. ఆ మరిగైన ఆ దాగి ఉన్నటువంటి ఆ యొక్క బిటర్నెస్ అనేది ఫలాలను ఫలిస్తుంది. ఆ ఫలం ఏంటి ఒకటి చెప్పండి. ఒకటి దుష్టత్వం అంట, ఒకటి ఆగ్రహము, క్రోధము, ఇంకేంటి చెప్పడం, కోపము, ఇంకా అల్లరి, ఎన్ని రకరకాలు చూసారా. ఒక విత్తనం అనేది చివరికి ఇట్ బేర్స్ ద ఫ్రూట్. కాబట్టి ఒక రూట్ ఉంది కనుక, ఇఫ్ దేర్ ఇస్ ఎ రూట్ దేర్ ఇస్ ఎ ఫ్రూట్. విత్తనం ఉంటే కనుక తప్పకుండా ఫలం అనేది మనకి కనబడుతుంది. కాబట్టి అందుకనే పౌలు అనే మాట అంటే వీటన్నిటి విషయాలు మీరు చాలా జాగ్రత్తగా. నెంబర్ 1 ఏంటంటే ఎట్లా మరి ఈ యొక్క ద్వేషాన్ని జయించాలంటే, నెంబర్ 1 లెట్ గాడ్ రివీల్ ఇట్. అంటే దేవుడు దాన్ని మీకు బయలుపరచాలి. వేళ్ళు భూమిలో ఉంటాయి. చాలామంది అంటే నీలో ద్వేషం ఉందంటే, నాలో ద్వేషం లేదు, కోపం లేదు, మీరు చూసారా అంటారుగా. కానీ ఇక్కడ చూస్తే కీర్తనకారుడు అంటాడు, 139వ కీర్తన 23-24 వచ్చిన అంటాడు, దేవా నన్ను పరిశోధించి నా హృదయమును తెలుసుకొనుము, నన్ను పరీక్షించి నా ఆలోచన తెలుసుకొనుము, నీకు ఆయాసకరమైన మార్గము నా యందు నెళ్ళ చూడుము, నిత్య మార్గమున నన్ను నడుపుము. కాబట్టి మనలో ద్వేషం ఉందా? అఫ్కోర్స్ ప్రతి ఒక్కరిలో ద్వేషం ఉంది, ఎంతో కొంత గాయం ఉంది. ప్రతి ఒక్కరిలో ఎందరో కొందరు అభ్యంతరం పడ్డారు, గాయపడ్డారు, ఎందరో కొంత నమ్మక ద్రోహం చేశారు. మనం చేయాల్సింది ఏంటంటే దేవుడు దాన్ని మనకు బయలుపరచాలి. అందుకనే ఇర్మియా అంటాడు, హృదయము బహు మోసకరమైనది, ఘోరమైన వ్యాధి కలది, దాన్ని వివేచించేవాడు ఎవడు? దేవుడు మాత్రం హృదయాన్ని పరీక్షించగలడు. మనం ఏం చేయాలంటే, ప్రభువా నా హృదయాన్ని పరీక్షించు, ప్రభువా పరిశీలించి నీకు ఆయాసకరమైంది, అభ్యంతరకరం నాలోంచి తీసివేయమని మనం ప్రార్థన చేయాలి. నెంబర్ 1 లెట్ గాడ్ రివీల్ ఇట్. నెంబర్ 2 లెట్ గ్రేస్ రిమూవ్ ఇట్. అంటే దేవుని కృప దాన్ని తొలగించమనండి. మనంతలో మనం ఆ ద్వేషాన్ని విడిచిపెట్టలేం, మనంతలో మనం చూసి ఆ కోపాన్ని విడిచిపెట్టలేం, మనంతలో మనం ఆ క్రోధాన్ని విడిచిపెట్టలేం. కానీ ఆయన కృప మనకు కావాలి. ఆయన కృప మనకేం చేస్తే చెప్పండి, అయోగ్యులైన వారిని యోగ్యులుగా చేస్తూ, ప్రభువా నన్ను క్షమించు, ప్రభువా ద్వేషం నాలో ఉంది, అసూయ నాలో ఉంది, కక్ష నాలో ఉంది, నా జీవితం చూసారు కక్షతోనే నేను ముగిస్తున్నాను, నన్ను క్షమించు ప్రభువా అంటే దేవుడు తప్పకుండా మన యొక్క పాపాలను ఆయన తప్పకుండా క్షమించే దేవుడై ఉన్నాడు. ఎందుకంటే దేవుడు మనల్ని క్షమించాడు కాబట్టి మనం ఒకరినొకరు ఏం చేయాలి చెప్పండి, క్షమించాలి. మనం గనక ఇతరులు చేసిన పాపాన్ని క్షమించకపోతే గనక దేవుడు మన పాపాన్ని క్షమించడు. కాబట్టి ఎంతమంది అసమాధానం అనే సంఖ్యలతో, పగ అనే సంఖ్యలతో, ద్వేషం అనే సంఖ్యలతో, అసూయ అనే సంఖ్యలతో బంధించబడ్డారు. అటువంటి వారికి దేవుడు చెప్పే మాట ఏంటంటే, నా కృప ద్వారా ఆ సంఖ్యలు నేను తెచ్చివేస్తాను, మీకు ఆధ్యాత్మిక స్వతంత్రాన్ని నేను ఇస్తానంటున్నాడు దేవుడు. హల్లెలూయా. మనం నేర్చుకోవాల్సింది ఏంటంటే, ఎప్పుడైతే అసమాధానం ఉంటుందో మనకు దేవునితో సంబంధం ఉండదు. ఎప్పుడైతే చూసారా ఆ ద్వేషాన్ని కలిగి ఉంటామో, ఆ ద్వేషం కలిగిన మనసుతో మన దేవుని ఆరాధించడం. అందుకనే ప్రభుని యేసుక్రీస్తున్నాడుగా, ఎప్పుడైతే నీవు మరి దేవాలయానికి వెళ్ళి బలి అర్పిస్తున్నావో, ఆ బలి అర్పించే సమయంలో నీకు లేకపోతే నీ సహోదరునికి నీ పట్ల ఆయాసం ఉంటే గనక ఏం చేయాలి చెప్పండి అమ్మా, ఆ బలి అర్పణకు విడిచిపెట్టి వెళ్ళి సమాధానం, నువ్వు క్షమించకపోతే గనక దేవుడు క్షమించడు. నువ్వు క్షమించాలి, నీకు హాని చేసిన వారిని క్షమించాలి, నమ్మక ద్రోహం చేసిన వారిని క్షమించాలి, వాళ్ళని దేవునికి అప్పచెప్పు. దేవుడు వారిని తప్పకుండా చూసుకుంటాడు. ఇంకోటి నేర్చుకోవద్దంటే, కయ్యను ఏం చేశాడు చెప్పు, చివరికి దేశదిమ్మరైపోయాడు, దేవునికి దూరస్తులైపోయాడు. ఆ కయ్యను వంటి మనస్సు నీలో ఉంటే గనక ఈ ఉదయకాల సమయంలో, ప్రభువా నన్ను క్షమించు ప్రభు, నాకు ద్రోహం చేశారు, నేను ద్రోహం చేశాను, నాకు ద్రోహం చేశారు, నన్ను క్షమించు ప్రభువా, నాకు రెండో అవకాశం దయచేయి, నువ్వు క్షమించావు కాబట్టి నేను కూడా క్షమిస్తాననే ఒక మనసు మనం కలిగి ఉండాలి. హల్లెలూయా. ప్రార్థన చేసుకుందాం. ప్రభువా నీకు వందనాలు. ఈ సమయంలో ప్రభువా విన్న వాక్యాన్ని నా హృదయంలో, మా హృదయాల్లో భద్రపరుచుకొని ప్రభువా, ఆ చేదైన ప్రభువా వేరు మాలో ఉంటే ప్రభువా, ఆ వేరును ప్రభువా వేళ్లతో పికిలించి వేయమని మేము ప్రార్థన చేస్తున్నాం. ప్రభువా పికిలించి వేయండి ప్రభువా, పరిశుద్ధత దయచేయండి. నీ వాక్యము సెలవిస్తుంది అందరితో సమాధానముగా ఉండమని చెప్పావు ప్రభువా.
అందరితో సమాధానముగా ఉన్నావు. సమాధానపరచబడి వారు ధన్యులు, వారి దేవుని కుమారులను కూడా అన్నావు ప్రభువా. సమాధాన సంబంధమైన ప్రభువా జీవితాన్ని మేము జీవించడానికి సహాయం చేయమని యేసు దివ్యనామాన్ని అడిగి వేడుకొనుచున్నాము తండ్రి. మెస్సియా ఫెలోషిప్ మా ఆరాధన కార్యక్రమాలు. ఇంగ్లీషు ఆరాధన ప్రతి ఆదివారం ఉదయం 6:45 Do not worry about the circumstances you're facing right now, because He is with you and He is walking with you, and be confident that He will never leave you nor forsake you. He is turning your life around. He is giving a breakthrough. Hallelujah. Don't give up. The Lord is still at the throne. He is fighting for you. He is working out things on your behalf. తెలుగు ఆరాధన ప్రతి ఆదివారం ఉదయం 8:30 ఆత్మ సంబంధమైన స్తుతి ఆరాధన, అభిషేకంతో కూడిన వర్తమానములు, అనేక మంది చెవులు గింగురమన్నట్లుగా అద్భుతాల మీద అద్భుతాలు చేయడానికి, నా ప్రజల పక్ష ఆశ్చర్యం చేయడానికి నేను ఈ తలముని ఎన్నిక చేసుకున్నాను. ఒక నూతన కార్యము ఈ మందిరంలో చేయబోతున్నాను. స్వస్థతలు మరియు ఆశ్చర్య కార్యములు జరుగుచున్నవి. పురుషుల ఉదయకాల ప్రార్థన ప్రతి బుధవారం ఉదయం 5 గంటలకు. పురుషుల ఆధ్యాత్మిక ఎదుగుదల, ఆర్థిక సమస్యల నుండి విడుదల, ఉద్యోగులు మరియు వ్యాపారస్తుల అభివృద్ధి కొరకు ప్రత్యేక ప్రార్థనలు చేయబడుచున్నవి. కుటుంబ ప్రార్థన ప్రతి శుక్రవారం సాయంత్రం 6:30 కుటుంబాలలో మెరుగైన సంబంధ బాంధవ్యాల కొరకు, దైవభక్తి గల కుటుంబాలుగా తీర్చిదిద్దుటకు ప్రత్యేక ఉపదేశములు. భయపడవద్దు, నేను నీతో ఉన్నాను, నీలో ఉన్నాను, నీ పక్షానున్నాను, నిన్ను విడువను, ఎడబాయను. దైవజనులచే వ్యక్తిగత ప్రార్థనలు చేయబడుచున్నవి. మెస్సియా బుక్ స్టోర్ బైబిల్స్, వ్యాఖ్యానాలు, భక్తుల జీవిత చరిత్రలు, గిఫ్ట్ ఐటెమ్స్, ఫోటో ఫ్రేమ్స్ తదితరములు లభ్యమగుచున్నవి. మీ ప్రార్థన అవసరతలు మాకు తెలియచేయండి. మా ప్రార్థనా శిఖరంలో మీకోసము ప్రత్యేక ప్రార్థనలు చేయబడును. మా ఫోన్ నంబర్స్ 9494767633 మరి ఒక నంబర్ 9494767733. మా అడ్రస్ మెస్సియా ఫెలోషిప్, 100 అడుగుల రోడ్డు, ఆటోనగర్ గేట్, విజయవాడ. దేవుడు మిమ్మల్ని సమృద్ధిగా దీవించుగాక.